আল্লায় জানে। ও বেটি মাই, কই গেলা কেনে গো? একটা কদু কইছলাম লইতাম, অন দেখি পচা গি, দূর। বালা। আইও গো মাই। যাইতাম আমজাদ চাচার বাড়িত। ওই, আমজাদ ভাইর বাড়িত যাইতাম। আচ্ছা, যাইবার সময় বালা চাইয়া একটা নিমুনে কদু। আচ্ছা গো মাই, চল। যাইতে সময় নিবায় নে। অখন আও। আচ্ছা, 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 আচ্ছা। আইও গো মাই। আয়, তাড়াতাড়ি আয়। জলদি আও। ও সিতাই আফা, ও সিতাই আফা, খাড়াও গো। এ, তোর কোন দিন আমি আফা অইলাম, এ? সারা জীবন তোর বাপে ডাকিয়া আইলো বুয়াই, আর তুই ডাকস আফা। ও মাই, তার মনে অয় বেদনা আছে তার গো, এর লাগি ফুল জাগাত নাই। এ মারুফ, ইতা মুসলমানর লয়ে যেছাতা ডাকা যায়। ও গো মাইনা মই, কই যাইতায়? যাইতাম আমজাদ ভাইর বাড়িত। ওই, ওই, যাইতায় না নি? তুমি তো যাইতায়উ। গাঁর যত পয়সাআলা আছে, হকলরে তো আতাইলিলায়। আরো যাও, খালি আমজাদ মিয়া মনে অয় বাকি আছইন, যাও। ও হুনলায় নি গো মাইজি? ইন্তাজ আলীর মনে অয় জিলকাই জিলকাই বেদনা উঠের আমার লাখান। আমরা যুদি আমজাদ মিয়ার বাড়িত যাই, বেটার সমস্যা কিতা, হি? বুঝছস না, আমার অউতে থাবা খাইতো, সিতাই থাবা তো খাইছে না। ও বেটা সুলতান, ইখানো উবাইয়া যেমন থাবা থুবা ককটা খাইলিলাম না কিতা? হায় রে বা চাচা, তুমিও চাচা মাতো নাক গলাইলায় রে বা। ইখানো আমি আর আমার মইজিয়ে মাতরাম, তুমি ইখানো মাতো কেনে? ও বেটা, আমার পথখান ছাড়ছাইন, আমার ফুয়াগুতারে লইয়া যাইতে দুইটা টেকা আমি পাই। আচ্ছা রে গো মাই, তুমি কষ্ট করি যাওয়া লাগতো নায়। লিস্ট তো আমার গেছে, তুমার নাম কিতা হারাইতাম নি গো? ওরে বাবা, হারাই দিস নামটা। ফুফু বড় আখটাইল, আমার ফুয়ারও বেদনা, আমারও মাঝে মাঝে বুকো বেদনা উঠি যায় রে বাবা। ইয়াল্লা, তাইরও অনে বেদনা। ও বেটা সুলতান, তাইর ব্যাংক ভরা ভরা টেকায়, আর গাঁর হকল বড় বড় লোক হকলর লগে তাইর সম্পর্ক। এই, আমার কিওর সম্পর্ক রে? এই, কুনবা গুতা দিয়া মাতরে? হ্যাঁ? কুনবা গুতা দিয়া মাতরে? হ্যাঁ? আচ্ছা রে গো ফুজি, রাগ করিও না। তুমিও রে বা মুরব্বি মানুষ, সব তাতা তারাই দেও। আচ্ছা রে গো মাই, তুমার নাম আমি হারাইমু নে, ইখান কুনু অসুবিধা নাই। তে ইখান যদি করিলাস, বড় বালা কাম করবে। দেখি, সিকন্দররে পাইনি, সিকন্দরর কান্দাত যাই। আই রে বাবা, আই রে। দেখলায় নি বা, চাচি, এক বায় ছুটলে আরক বায় বেটির লাইন আছে। আইও, আমরা যাইগি অখন। আল্লায় বাঁচাইছইন রে বাবা, তুই না থাকলে আজকে তাই আমারে ধরিলিলো নে।